నమస్కారం. సిటీ న్యూస్ తెలుగుకి స్వాగతం. ముందుగా ముఖ్యాంశాలు. విజయవాడ కనకదుర్గ ఫ్లైఓవర్ మార్చువల్ కార్యక్రమం ద్వారా ప్రారంభించిన కేంద్ర మంత్రి నితిన్ గడ్కరీ, ఏపీ ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి మరో 16 ప్రాజెక్టులను ప్రారంభించిన మంత్రి ఏపీకి అభివృద్ధికి అన్ని విధాలుగా సహకరిస్తామన్న నితిన్ గడ్కరీ. బాపట్ల ఎంపీ నందిగం సురేష్ పై టీడీపీ కార్యకర్తల హత్యాయత్నం. ఇంటి నుంచి బయటకు వస్తుండగా పూర్ణచంద్ర అనే వ్యక్తి ఇనుపరాడుతో దాడి. త్రుటిలో తప్పించిన గన్మ్యాన్లు. తను ఎంపీ కావడం ఇష్టం లేక టీడీపీ 5 సార్లు దాడి చేసిందన్న నందిగం సురేష్. గుంటూరు జిల్లాలో వరద ప్రభావిత ప్రాంతాల్లో పర్యటించిన టీడీపీ జాతీయ ప్రధాన కార్యదర్శి నారా లోకేష్ పంట నష్టపోయిన రైతాంగానికి పరిహారం త్వరగా చెల్లించాలని డిమాండ్ చేసిన నారా లోకేష్. గుంటూరు జిల్లా రంపిచెర్ల రహదారిపై కారు బోల్తా 4 మృతి. అర్ధరాత్రి నిద్రమత్తులో ప్రమాదం జరిగి ఉండొచ్చన్న పోలీసులు. విజయవాడ నగరవాసుల ట్రాఫిక్ కష్టాలు తీర్చేందుకు రూపుదిద్దుకున్న కనకదుర్గ ఫ్లైఓవర్ అందుబాటులోకి వచ్చింది. కేంద్ర మంత్రి నితిన్ గడ్కరీ, ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డిలు శుక్రవారం వర్చువల్ కార్యక్రమం ద్వారా ఫ్లైఓవర్ను ప్రారంభించారు. అనంతరం 7584 కోట్ల రూపాయల విలువైన మరో 16 ప్రాజెక్టులకు వారు భూమి పూజ చేశారు. మొత్తం 15592 కోట్ల రూపాయల పనులకు భూమి పూజ ప్రారంభోత్సవాలు చేశారు. ఇప్పటికే 8007 కోట్ల రూపాయలతో పూర్తయిన 10 ప్రాజెక్టులను కేంద్ర మంత్రి నితిన్ గడ్కరీ, సీఎం వైఎస్ జగన్లు జాతికి అంకితం చేశారు. కాగా 502 కోట్లతో 6 వరుసలతో 2.6 కిలోమీటర్ల మేర దుర్గగుడికి వంతెన నిర్మించబడింది. 910 దినాలలో ఫ్లైఓవర్ పూర్తయింది. ఈ సందర్భంగా కేంద్ర మంత్రి నితిన్ గడ్కరీ మాట్లాడుతూ ఏపీ అభివృద్ధికి కట్టుబడి ఉన్నామన్నారు. పారిశ్రామిక అభివృద్ధికి రాష్ట్రంలో అనుకూల పరిస్థితులు ఉన్నాయన్నారు. ఏపీ రహదారులు సమస్యలపై త్వరలో కేంద్ర రాష్ట్రాల అధికారులతో సమావేశమవుతామన్నారు. హైవేపై రోడ్డు ప్రమాదాలు నివారణకు రాష్ట్ర ప్రభుత్వం చొరవ చూపాలన్నారు. నితిన్ గడ్కరీజీ, Honorable Union Minister for Road, Transport and Highways and MSME, respected public representatives and other dignitaries present in the virtual conference participating in the Bhumi Puja of projects ready for foundation and dedication to the nation of completed projects in Andhra Pradesh. A very warm greetings to all of you. Under the visionary leadership of Shri Narendra Modi ji, and our dynamic leader Shri Nitin Gadkari ji, with his visionary approach, has transformed the national highways infrastructure in the entire country by increasing the pace of construction of national highways from 12 kilometers per day in way back in 2013-14 to around 30 kilometers per day as of now. It became possible only because of the innovative financing of the projects, raising resources from different sources, and taking up construction on hybrid model and TOT model. Having put forth our request, sir, I once again sincerely thank you for keeping the needs of Andhra Pradesh close to your heart and sanctioning projects for all-round development of road infrastructure in Andhra Pradesh. I assure you, sir, our full cooperation from the state government in expediting execution of all the projects through continuous support for land acquisition and resolution of local issues. For the development of new infrastructure in Andhra Pradesh, and that is really a great pleasure and pride for me. Before our government, up to 2014, the total NH in Andhra Pradesh was 4,193 kilometers,
now till May 2020, it comes to 6,860 kilometers. It is the length of National Highway in Andhra Pradesh before. Whatever the increase in it is 2,667 kilometers. That is 64% in the 6 years. Regarding the expenditure also, the total sanction accorded since 2014 was 32,250 crores, and total expenditure coming up to 24,225 crores. The work costing rupees 8,869 crores are targeted for completion by 2021. And project to be awarded in 2021 is 11,712 crore rupees. Under the leadership of Prime Minister Narendra Modi ji, we are very much committed for development of Andhra Pradesh, and 100% we will do it. Once again, I am giving my all thanks to you and very wishes to you. Thank you very much. Namaskar. బాపట్ల ఎంపీ నందిగం సురేష్ పై బతున పూర్ణచంద్రరావు అనే టీడీపీ కార్యకర్త ఇనుపరాడుతో దాడికి ప్రయత్నించాడు. ఎంపీ నందిగం సురేష్ రాత్రి తన నివాసం నుంచి బయటకు వస్తుండగా కారుకు అడ్డంగా మోటార్ సైకిల్ను అడ్డుపెట్టి రాడుతో నందిగం సురేష్ పై దాడికి పాల్పడుతుండగా అక్కడే ఉన్న ఎస్కార్ట్ పోలీసులు పూర్ణచంద్రరావును అడ్డుకున్నారు. ఎస్కార్ట్ పోలీసుల నుంచి తప్పించుకొని పారిపోతుండగా వెంబడించి పూర్ణచంద్రరావును పట్టుకొని పోలీసులకు అప్పగించారు. పక్కా ప్రణాళికలతోనే టీడీపీ కార్యకర్త బతున పూర్ణచంద్రరావు మానాధలతో తనపై దాడికి ప్రయత్నించాడని బాపట్ల ఎంపీ నందిగం సురేష్ అన్నారు. దళిత వ్యక్తికి ఎంపీగా ఎన్నిక కావటాన్ని జీర్ణించుకోలేక ఇప్పటికే తనపై 5 సార్లు దాడికి ప్రయత్నించారని ఆవేదన వ్యక్తం చేశారు. కేసు పెడితే గంటలో బయటకు వస్తా, కోర్టుకెళితే ఓ రోజులో బయటకు వస్తా అంటూ పూర్ణచంద్రరావు మాట్లాడుతున్నాడని, ఇదంతా ప్లాన్ ప్రకారమే జరిగిందని పేర్కొన్నారు. కాగా తుళ్లూరు డీఎస్పీ శ్రీనివాసరెడ్డి ఎంపీ సురేష్పై దాడికి ప్రయత్నించిన సంఘటనా స్థలాన్ని పరిశీలించారు. ఎంపీ నందిగం సురేష్పై టీడీపీ కార్యకర్తలు దాడిని ఎమ్మెల్సీ డొక్క మాణిక్యవర ప్రసాద్ తీవ్రంగా ఖండించారు. శుక్రవారం ఆయనను పరామర్శించిన అనంతరం మాట్లాడుతూ, ఇది హేయమైన చర్య, ఒక దళిత వ్యక్తి ఎంపీ అయితే ఇంత అసూయ ఎందుకు, రాజధానిలో భూస్వాములే ఉండాలా అని ప్రశ్నించారు. నవరాత్రులకు అన్ని ఏర్పాట్లు పూర్తి చేశామని, దర్శనానికి వచ్చేవాళ్లు మాస్కులతో సహా అన్ని నిబంధనలు పాటించాలని దుర్గగుడి చైర్మన్ పల్ల సోమినాయుడు అన్నారు. దసరా సందర్భంగా ఆలయ దర్శనానికి ఇప్పటికే 74,000 టికెట్లు ఆన్లైన్లో బుక్ అయ్యాయని, ప్రస్తుతం కేవలం 1,500 టికెట్లు మాత్రమే అందుబాటులో ఉన్నాయని వెల్లడించారు. భక్తులు ఈ అవకాశాన్ని వినియోగించుకోవాలన్నారు. 7 ఏడాది నుంచి నిర్మాణంలో ఉన్న శివాలయం పూర్తి అయిన సందర్భంగా రేపటి నుంచి దర్శనాలకు అనుమతిస్తున్నట్లు తెలిపారు. ఆన్లైన్లో దర్శన టికెట్లు బుక్ చేసుకున్న వాళ్లు ఐడీ కార్డు వెంట తెచ్చుకోవాలని ఆలయ ఈవో సురేష్ బాబు తెలిపారు. మరి గతంలో మీతో అనేక సార్లు ప్రజలకు మీ ద్వారా తెలియజేసిన అంశాలు మరోసారి మీకు తెలియజేస్తున్నాం. రేపు ఉదయం నుంచి స్టార్ట్ అయ్యేటువంటి నవరాత్రులు ఉత్సవాలకి ముందుగా ఆన్లైన్లో టికెట్లు తీసుకునేటువంటి వారు ఖచ్చితంగా ప్రింట్లు తీసుకొని మాస్క్ ధరించి మరి కోవిడ్ నిబంధనలు ఏదైతే ఉన్నాయో వాటన్నిటికీ లోబడి అందరూ రావాలని కూడా మీ ద్వారా వచ్చే అమ్మవారి దర్శనం చేసుకోవాలని మీ ద్వారా వారికి స్వాగతం పలుకుతా ఉన్నాం భక్తులకి. అట్లాగే మిగతా ఇతరితర ఏర్పాట్లన్నీ కూడా పూర్తిగా చేయటం జరిగింది. శ్రీ దుర్గమల్లేశ్వర స్వామివారి దేవస్థానంలో శ్రీ కనకదుర్గ అమ్మవారి దసరా మహోత్సవాలు ప్రారంభమవుతున్నాయి. రేపటి నుంచి కూడా అమ్మవారు ఒక్కొక్క రోజు ఒక్కొక్క అలంకారంలో మనకు 9 రోజులు అమ్మవారు దర్శనమిస్తారు. అయితే దర్శనానికి వచ్చే ప్రతి భక్తులు కూడా మాస్క్ ధరించి ఆన్లైన్లో టికెట్ పొంది వినాయక స్వామి టెంపుల్ నుంచి క్యూలైన్లు అక్కడ ఏర్పాటు చేశాము. సోషల్ డిస్టెన్స్ మెయింటైన్ చేసే విధంగానే మీరందరూ కూడా శానిటైజర్ ఉపయోగించుకుంటూ అక్కడ డిస్టెన్స్ మెయింటైన్ చేస్తూ లైన్లో రావాల్సిందిగా కోరుతున్నాము. అయితే దర్శనానికి వచ్చే ప్రతి భక్తుడిని కూడా ముందుగా మేము కోరేది ఏంటంటే, మీరు ఆన్లైన్లో పర్చేజ్ చేసిన టికెట్తో పాటు మీ ఐడి ప్రూఫ్, ఏదైతే ఆధార్ మన టికెట్ బుకింగ్ అప్పుడు ఏదైతే ఉపయోగించారో కంపల్సరీగా ఐడి ప్రూఫ్ తీసుకొని రావాలి. అట్లా ఐడి ప్రూఫ్ తీసుకురాకుండా వచ్చిన భక్తుల్ని ఎవరిని కూడా అనుమతించడం జరగదని మనం కూడా మనవి చేస్తున్నాం. అదేవిధంగా కోవిడ్ రూల్స్ ప్రకారంగా ఇప్పుడు దర్శనాలు మినిమంగా 10,000కే కుదిస్తూ దర్శనాలు ఏర్పాటు చేస్తున్నాము. ఈ దర్శనాలు కూడా ఉదయం 5 గంటల నుంచి సాయంత్రం రాత్రి 8 గంటల వరకు ఉంటున్నాయి. మూల నక్షత్రం రోజు మాత్రం 21వ తారీఖు ఉదయం 3 గంటల నుంచి రాత్రి 9 గంటల వరకు దర్శనం ఉంటుంది. కృష్ణా నదికి ఎగువ నుండి సుమారు 9.50 లక్షల క్యూసెక్ల వరద నీరు వచ్చే అవకాశం ఉన్నందున ఈ రోజు రేపు వర్షాలు పడవచ్చని వాతావరణ శాఖ హెచ్చరికల నేపథ్యంలో లోతట్టు ప్రాంతాల ప్రజలందరినీ ఎగువ ప్రాంతాలకు పునరావాస కేంద్రాలకు తరలించి వారికి కావాల్సిన నిత్యావసర సరుకులు, భోజన వసతి కల్పించాలని రెవెన్యూ అధికారులను శుక్రవారం ఎమ్మెల్యే శంకర్రావు ఆదేశించారు. ఎమ్మెల్యే శంకర్రావు, రెవెన్యూ, పంచాయతీరాజ్,
పోలీసులు పులిజింతల డ్యాం ఇరిగేషన్ ఇంజనీరింగ్ అగ్రికల్చర్ అధికారులతో టెలికాన్ఫరెన్స్ నిర్వహించారు. బెల్లంకొండ మండలంలో ఎమ్మాజిగూడెం, అచ్చంపేట మండలంలోని జడపల్లి మోటు తండ, కంచుబోడు తండ, చల్లగరిక, తాడువాయి, పుట్లగూడెం, చింతపల్లి, కోసూరు, కస్తల, అమరావతి మండలం, మునుగోడు, జూపూడి, ధరణికోట, వైకుంఠపురం గ్రామాల ప్రజలు అప్రమత్తంగా ఉండాలని సూచించారు. కృష్ణానదిలోకి ఎవరు వెళ్లవద్దని ఎమ్మెల్యే శంకర్రావు తెలిపారు. పంట పొలాలు నీట మునిగి రైతులు ఇబ్బంది పడుతుంటే ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి పట్టించుకోవడం లేదని తెలుగుదేశం పార్టీ జాతీయ కార్యదర్శి నారా లోకేష్ విమర్శించారు. శుక్రవారం ఆయన కొల్లిపార మండలంలో నీట మునిగిన పంట పొలాలను పరిశీలించి రైతులను వివరాలు అడిగి తెలుసుకున్నారు. ఈ సందర్భంగా నారా లోకేష్ మాట్లాడుతూ రైతులు ఇబ్బంది పడుతుంటే ముఖ్యమంత్రి జగన్ ఎందుకు పర్యటించలేదని ప్రశ్నించారు. రైతుల సమస్యలు ముఖ్యమంత్రికి పట్టవా అన్నారు. అదేవిధంగా ప్రజాప్రతినిధులు గాని అధికారులు గాని పర్యటించకపోవడం విచారకరమన్నారు. రైతుల మోటార్లకు మీటర్లు బిగించడం తాము వ్యతిరేకిస్తున్నామన్నారు. రానున్న రోజుల్లో దీనిపై పెద్ద ఉద్యమం రానుందని, దానికి తమ పార్టీ మద్దతు ఉందని వెల్లడించారు. ఈ కార్యక్రమంలో మాజీ మంత్రులు ఆలపాటి రాజేంద్ర ప్రసాద్, నక్క ఆనంద్ బాబు, అన్నబత్తుని జయలక్ష్మి, పిల్లి మాణిక్యాలరావు తదితరులు పాల్గొన్నారు. గుంటూరు జిల్లా వేమూరు నియోజకవర్గంలోని కొల్లూరు మండల పరిధిలో చిలుమూరు, కొల్లూరు గ్రామాలను తెలుగుదేశం పార్టీ జాతీయ ప్రధాన కార్యదర్శి నారా లోకేష్, మాజీ మంత్రి నక్క ఆనంద్ బాబు, రేపల్లె ఎమ్మెల్యే అనగాని సత్యప్రసాద్, నియోజకవర్గ టీడీపీ కార్యకర్తలు, నాయకులు వరద ప్రభావిత ప్రాంతాలలో పర్యటించారు. అదే వరద వచ్చింది కదా, చూద్దామని వచ్చినానమ్మా. చాలా అనుకోకుండా ఇంత వరద వస్తుందని అనుకోదా. అది కూడా అమ్మల దాకా వచ్చి బీఆర్ఓ వీళ్ళు ఎక్కడ క్రాప్ బుకింగ్ చేసేవాళ్ళు మెదలకుండా వెళ్ళిపోయారు. అంతేగాని ఈ చేను పడిందా, ఈ చేను పోయిందా అనేది ఎవరు మన మాట వినడానికి కానీ వాళ్ళు ఎక్స్ప్లెయిన్ వినడానికి కానీ ఏమి లేదు. వాళ్ళైనా ఊరగా చూడటం కలతో చూడటం అయితే మా పై అధికారులు ఏం చేయలేదండి అని అంటారు. అందుకని మా మర రైతులందరూ మర వినిపించుకోవడం కోసం మిమ్మల్ని రమ్మని మేము కోరాం సార్. తెలుసు ఎవరు రాలేదు, ఎవరు రాలేదు. ఇప్పుడు ₹32,000 అవుతుంది కబుల్తో సహా. గతంలో మొన్న దసలు వర్షాలు పడినాయి, అక్కడ వర్షాలు పడినాయి కదా, పంట నష్టం జరిగిందా మనకి, మనకేం జరగలేదు. రైతు అంటే అసలు ఏది ఏమి లేక నాకేంటి సంబంధం అన్నట్టుగా మొత్తం ఏమని చెప్తున్నారు. ఇప్పుడు మీటర్లు బిగిస్తాను అంటున్నారు, మీ అభిప్రాయం ఏంటంటే మంగళగిరి మండలం నీరుకొండ గ్రామంలో రైతుల నిరసన దీక్షలు 304 రోజుకు చేరుకుంది. శుక్రవారం రాజధాని అమరావతికి మద్దతుగా దీక్షలు నిర్వహించారు. ఈ నిరసన కార్యక్రమంలో నన్నపనేని నాగేశ్వరరావు, నన్నపనేని అరుణ, మాదల కుసుమ, మువ్వ ఇందిర, నన్నపనేని పద్మ, మాగం అశోక్ కుమార్, మాదల వెంకటేశ్వర్లు, ముప్పాళ్ల సాంబశివరావు తదితరులు పాల్గొన్నారు. తుళ్ళూరు గ్రామంలోని దీక్షా శిబిరం వద్ద మహాధర్ణ కార్యక్రమం జరిగింది. గుంటూరుకు చెందిన జీవి రాయుడు ఆధ్వర్యంలో రిటైర్డ్ ఉద్యోగుల బృందం రైతులకు సంఘీభావం ప్రకటించారు. రైతు ఉద్యమానికి 3,05,500 రూపాయలు విరాళం అందజేశారు. ఇప్పుడు వార్తల్లో చిన్న విరామం.